মানুষ যায় উমরাত, মানুষ যায় আল্লাহর বাড়িত, মক্কা মদিনাত, আল্লাহ মগ্ন অওয়ার লাগি, নবী মগ্ন অওয়ার লাগি, ধ্যানর স্তরো পৌঁছিয়া আল্লাহ পাকরে যাতে খুব কাছে থাকিয়া কিছু ফরিয়াদ করতো পারে, ধ্যানো যায়, মুরাকাবাত যায়, সিজদাত যায়। আর তুমরার লাখান কিছু বেদুরুস অকলে নানি একটা প্রথা ফালাই দিছো এখন, যে উমরাত গেলেও সেলফি দেওয়া লাগে, আর নাইলে মনে অয় উমরা কবুল অয় না। আমরার যে নেক্সট জেনারেশন, যেটা আমরা মুসলমানর ঘরর যে হুরুতা অকল যেটা বড় অইরা, ইতায় কিতা শিখতো? তুমরার অতা দেখিয়া অতা শিখতো নি? আর অতাইন কিতা আগামীতে খালি অউ মক্কা মদিনাত গেলে সেলফি উঠতো, না আল্লাহ নবীরে স্মরণ করতো? তুমি ভুলেও তুমার মোবাইলো থাকিয়া আমার লগে যে সেলফি উঠছো, ইটা পোস্ট দিবায় না। আল্লাহ, তুমার লাখান তালই আমি আর কুনুদিন আমার গালাত জাগা দিতাম নায়। ভালা থাকিও, আর বেটা বুটা ডাকিয়া লাভ নাই।